ลาละข้อยก็ฮ้อน มันฮ้อน อีกมื้อหนึ่งก็ฝนก็ตกแล้วนี่ มันสิแบกพัดลมใหญ่ไปพุ้นแล้วก็ป้องกันแมลง ก็มืออึกนี่ มันบ่ได้ สิได้บ่วงเยอะเด้บัดนี้ บ่วงก็เอาไปไว้ แตงเอาบ่วงมันนะแตง พุ้นน่ะ ณ โต๊ะหั่นน่ะ ใส่ก็ได้ เอามาเลยบ่วงค่ะ ณ โต๊ะหั่นเองเอาไว้ โต๊ะนี่น่ะ ก็แล้วว่าตัดเอาเด้อ แต่มันบ่ออก เฮ็ดได้ คือเด็กกำลังสิตัด ออก ถ้วยมันก็ล้างอยู่หั่นนี่ ยางกล้วยล่ะ คือมีแต่ขี้ดิน เอายางมันน่ะ ไปขี้ดินไปซะ โอ้ย มันบ่แม่นยางดอก ขี้ผ้านี่ ขี้ผ้าได้มาแต่เฮือนอีแลพุ้น ก็เอาบ่วงทาง เอาปลายมันสิเบ้ย ไผสิเอาอันนั้น มันจังได้หลาย สิได้ อันนี้เป็นบ่เน้นบ่ตีน เพื่อมันสิไหลลง มันบ่มียาง มีล่ะ อึดแต่แท้ โย มันก็แห้งแล้งเนาะ คันบ่ได้หดเนาะ หดก็บ่มี เก็บเดี๋ยว อันนี้คือมือตัว มือองค์เก็บ ปลูกป่าเขาอีกยาย ก็ได้เลยจี บาทมัน